네가 더 손해야. 야구에는 잠시 브런치. 안녕하세요. 저는 진행을 맡은 도성현 기자입니다. 제 옆에는 브런치의 대변인 안치홍 의원님 나와 계십니다. 안녕하십니까? 아, 왜 방송 시작한다는데 자꾸 앞에 안 보고 이러고 있는 거예요. 좀 방송해야지 그래도. 어쨌든 또 저희 또 주말 잘 보내고 돌아왔습니다. 여러분들 어서 오세요. 반갑습니다. 어서 오십시오. 황태자님, 아테이전씨님, WHG님, 또 외수님 모두 반갑습니다. 또 서영님께서도 반갑습니다. 어서 오십시오. 지금 뭐 기아 얘기도 하고 계시고 또 위에 SSG 얘기도 하고 계시고 LG 얘기도 하고 계시고 지금 주말에 어느 팀 분위기가 안 좋았는지 좀 알 수 있는 그런 좀 채팅창 분위기인 것 같습니다. 여러분 반갑습니다. 폭력 지금 방송 시작하기 전에 계속 여기를 뚝뚝 이렇게 건드리시면서 하기 싫다고 이게 이따가 화면에 나와. 뭐가요? 패러디 하는 거야. 뭘 또 패러디야? 이따 나와요. 왜 그랬는지. 이강철 감독님은 벽을 두드린 거고 의원님은 지금 사람을 두드리고 계시잖아. 거야 두드린 건. 진짜 어이없네. 하여튼 그렇습니다. 주말 분위기 다 안 좋고 분위기 좋은 거는 하나와 NC, 삼성 정도다. 아이테이전님 얘기를 하셨는데 지금 뭐 저희가 이따가도 말씀을 드리겠습니다만 주말에 왜 분위기가 안 좋아? 졌으니까 그렇죠. 주말에 가족들하고 행복한 시간을 보냈는데 왜 기분이 왜 분위기가 안 좋냐고. 위원님도 뭐 힘들으셨다며요 주말에 그 얘기해놓고서. 죽었어. 그러고서 왜 또 분위기가 안 좋냐고. 난 분위기는 안 좋은 건 아니고 그냥 힘이 든 거. 분위기는 좋았지만 이제 체력적으로 힘이 드셨다. 그러니까 지금 보면은 뭐 롯데도 그렇고 지금 뭐 한화나 NC, 삼성 이런 팀들은 지금 상승세를 지금 사실 뒤늦게 좀 발동이 걸리는 바람에 조금 뭐 순위 싸움에서도 멀어진 팀들이기는 하지만 뭐 아직까지 희망을 놓을 수 없다. 뭐 이렇게 열심히 하는 팀들인 것 같고 또 한화 같은 경우도 다음 시즌에 또 있기 때문에 이런 얘기를 하시는 것 같은데요. 어쨌든 기아 타이거즈와 NC 다이노스의 격차가 굉장히 많이 줄어들었습니다. 뭐 아까 저희가 보고 들어왔을 때 지금 보면은 보세요. 한 게임 반이네. 한 게임 반. 지금 이제 기아 타이거즈는 14경기밖에 안 남은 상황인데 한 게임 반. 진짜 이제는 좀 가시권에 들어왔다. 게다가 이제 하락세와 또 이제 상승세가 같이 맞물리면서 이 게임차가 또 삼성도 올라오고 있고. 네. 롯데 이렇게 보면은 이게 롯데가 두산은 좀 많이 좀 떨어졌다. 그렇죠. 두산까지는 좀 어려울 것 같은데 하여튼 롯데부터 촘촘하네. 4게임이야. 4게임. 그렇죠. 몰라 이거. 아직까지는 진짜 모르는 그런 상황이 좀 벌어지고 있습니다. 1위와 2위의 격차는 3.5경기 차. 또 어느 정도 한숨을 돌렸나 싶으면 또 쫓아오고 한숨 돌렸나 싶으면 쫓아오고 이러기 때문에 좀 끝까지 지켜봐야 될 것 같습니다. 패가 기아가 더 많아서 사실상 역전됐다. 진짜 걱정하시는 기아 팬분들 많습니다. 저는 오늘 뭐 기아 NC 삼성 이야기 할 줄 알고 들어오셨다고 실베스타님이 말씀을 하셨는데 저희가 또 사이사이에 또 언급을 해드릴 시간이 있을 것 같습니다. 이게 사실 저희가 첫 번째로 준비한 주제가 이제 금요일 경기 또 주제이다 보니까 왜 갖고 왔나 또 궁금해하시는 분들 계실 것 같은데 위원님이 또 이제 당시에 또 이제 매니저분께 또 여쭤보시고 또 비하인드 스토리들이 또 있다고 하니까 제가 또 이따가 얘기를 또 들어보도록 하겠습니다. LG 우승 가능할까요? 동동이님께서 얘기를 하셨는데 위원님 어때요? 지금은 또 생각 바뀌셨어요? 저 LG 우승 저 질문만 한 수천 번째 지금 나오는 질문 아니야? 지금? 그쵸. 맨날 우승 가능할까? 뭐 수천 번은 아니지만 어쨌든 저거 왜 나한테 자꾸 물어봐 저거. 위원님이 마음을 바꾸셨나 안 바꾸셨나 궁금한가? 난 LG의 우승, SSG의 우승 관심이 없어요. 그런 얘기 하면 어떡해. 방송만 야구 방송하면서 어떤 팀이 우승을 하든 뭐 어차피 뭐 저기 LG 우승 가능합니다. 또 SSG 팬들이 또 너는 또 SSG가 분명히 우승합니다. LG 팬들이 또 너는 뭐 맨날 똑같은 얘기인데 뭐 아무 그냥 생각을 얘기해주면 되잖아요, 위원님은. LG 우승 그냥 그건 있죠. 올해 하지 못하면 더 힘들어질 거다. 그러니까 진짜 기회다. 올해가 진짜 적기다. 얼마 전에도 한번 한 2, 3년 전에도 한번 그런 얘기가 있었는데 올해야말로 진짜 또다시 기회다 진짜 이제는. 그러니까 우승이라는 그 기회는 정말 찾아오기가 쉽지 않죠. 네. 우리가 가만 생각을 해보시면 물론 그 우승이 예상이 됐던 팀들이 우승권에서 뭐 준비하고 있는 상황들도 있지만 또 생각보다 더 잘해가지고 이제 우승권에 도전하는 팀. 그러니까 SSG 같은 경우는 김광현 선수 그 합류 이후로 우승에 이제 가까워진 그런 팀인 케이스인 거고 사실 NC는 많이 떨어진 거고 사실 NC가 또 우승 후보에 도전할 수 있는 전력이었는데 LG는 제일 안정적인 전력이라고 했는데 기대했던 대로 LG는 정말 잘하고 있는데
기대 이상으로 너무 잘하고 있는 팀이 SSG라는 거지. 그러게요, 그거는. 그러게요. 그러니까 지금 뭐 제가 얼마 전에 봤는데 이 차명석 단장이 시즌 시작하기 전에 이 뭐 세 가지가 완성이 되면은 올해 우승할 수 있다 이렇게 얘기를 했더라고요. 그 3단 합체야? 거기 3단 합체는 아니겠지만 어쨌든 그 선발 그 외국인 원투펀치가 30승 해주고 그 다음에 3, 4, 5 토종 선발들이 20승 해주고 그 다음에 이제 타선이 뭐였더라 이제 두 자릿수 홈런을 치는 타자들이 뭐 몇 명이 뭐 이거였나 하여튼 세 가지가 지금 보니까 거의 다 충족이 됐더라고요. 그런데도 불구하고 지금 이제 SSG와 격차가 좁혀질 듯 또 다시 멀어지고 좁혀질 듯 멀어지고 지금 이런 상황이기 때문에 사실 9경기 차를 다시 이렇게 3경기 반까지 쫓아온 것도 대단하긴 하지만 LG 팬분들 입장에서는 올 시즌 우승 못하면 진짜 아쉬운 그런 시즌이 되지 않을까? 그렇죠. 올해는 뭐 반드시 진짜 우승컵을 들어올릴 수 있는 시즌이 돼야 되죠. LG 트윈스 같은 경우. 그렇죠. 삼성 아직 플레이오프 가능성 있을까요? 물론 뭐 남은 경기에서 다 이겨야 된다는 가정을 해야 되긴 하겠지만요. 이렇게 질문을 하셨는데 삼성도 아까 저희가 봤을 때 지금 3경기 반이거든요. 3경기 반. 지금 이제 14경기 정도 남았으니까 삼성도 사실은 남은 경기가 그렇게 많지는 않습니다. 근데 생각해 보면 지금 3.5경기 차이잖아. 1위랑 2위가. 네네네. 그죠? 근데 그 상태에서 7경기를 남겨놓고 만약에 시즌이 끝났어. 그럼 LG가 7경기가 남아 있어. 그럼 이거 가능해? 되게 어려운 거야. 어렵죠. 전승을 다 해야 돼. 네, 7승 다 한다는 다 해야 돼요. 네. 그러니까 이게 그 경기 차가 좁혀질 때는 손에 닿을 듯 하지만 이게 꼭 그렇지만은 않다는 거예요. 이게. 근데 그래. 많이 좁히긴 했어 진짜로. 그러니까 저희가 저번에 왜 한번 진짜로 이제 표를 만들어가지고 경우의 수 이렇게 보여드렸잖아요. 맞아, 그때 맞아. 지금 뭐 경기 차는 3경기 뭐 3경기 반 이 정도인데 남은 잔여 일정으로 봤을 때는 많이 이겨야 되네요 이런 말씀을 드렸는데 그만큼 지금 이제 시즌 막판이기 때문에 어떻게든 연승 연패 뭐 이런 게 더 중요하지 않을까라는 생각 좀 하는 것 같습니다. 너 주려고 사왔어? 진짜요? 와 감동 감사합니다. 이따 먹을게요. 아니 내일 먹어도 되고. 이거 뭐 1+1? 2+1? 아니에요? 아우 감동입니다. 고맙습니다. 지금 서영님께서도 제가 랜더스 팬이라서 그런 게 아니라 구단주부터 본사가 야구에 관심이 많고 투자를 많이 한 만큼 이런 팀이 우승을 해야 다른 팀도 보고 배우고 한국력의 발전이 있지 않을까 싶다. 그러니까 이런 팀이 나와서 우승을 한다면 다른 팀들도 또 투자하고 뭐 이런 선순환이 좀 있을 수 있을까요? 나는 뭐 꼭 그렇지만은 않다고 봐요. 아하. 그 구단주가 일단 구단주의 움직임이 사실 제일 중요한 건 마찬가지지. 네네네. 윗선에서 움직여야 밑에 있는 사람들도 움직일 거 아니야. 그렇죠. 하기 싫어도 해야 되는 구조고 그거는. 근데 NC 다이노스가 사실은 굉장히 호평이죠. 우리가 좀 보면은 그런 게 있어요. 우리 데이터 팀이라고 우리가 이제 칭할게요. 네. 원래도 이제 기존에도 있지만. 데이터 팀을 보유하고 있는 숫자가 제일 많아. NC. 제일 많아. 그 이제 몇 명이라고는 뭐 정확히는 뭐 나도 모르겠지만 네네. 몇 배가 돼. 그렇죠. 제가 알고 계시는 분만 해도 진짜 많이 계시니까. 근데 또 그런 썰이 있었어. 지금 임선남 단장이 데이터 팀이야. 데이터에 출신이잖아요. 완전 그냥 네. 완전 전문가야. 근데 그 NC 본사에 보면 데이터 팀 사무실이 NC 본사에 있어. 판교에 있어요. 네네. 판교에 있는데 그 김택진 구단주가 이제 자기 이제 그 뭐라 그래야 돼? 서재라고 해야 되니? 뭐라 그래? 사무실? 네, 그렇죠. 뭐 CEO? 집무실. 네. 가는 길에 데이터 팀이 딱 있는 거야. 그러니까 동부동스럽다. 지나가면서 계속 물어보거나 뭘 하거나 이게 계속 스킨십이 되는 거야. 구단주도 굉장히 야구에 큰 관심이 있고. 네. 그러니까 구단주도 물어보지. 뭐 어떨 것 같냐, 어떠냐, 어떠냐 하면 이제 데이터 팀장 임선남 이제 지금 단장이죠. 네네네. 설명해. 막 부담스러운데요? 그 정도였다고 하더라고. 그렇구나. 되게 완전 그 믿는 진짜 라인인가 보네요, 그죠? 라인 뭐 하여튼 그랬대. 근데 이제 뭐 홍보팀이나 나머지 팀들은 뭐 다른 쪽에 있겠지만 데이터 팀은 이제 거기 본사에 있다 보니까 그렇죠. 자주 또 볼 수 있는 뭐 그런 게 있고 그러다 보니까 그러네. 또 그게 어떻게 보면은 일을 같이 하다가 믿음이 쌓여서
단장이 공석이 됐을 때 또 그분이 올릴 또, 수도 있고. 올릴 수도 아, 있고 뭐 그러네요. 이런 그 선순환이지 내가 볼 그러네요. 때는. 맞네요. 네. 그러니까 이제 지금 우리도 이제 뭐 어떤 선순환이 또 되겠지. 또 거기까지 얘기가 가네요. 네. 됐어. 아 그리고 점중이님 위원님 어제 김광현 화난 거 보셨나요? 이렇게 얘기를 하셨는데 레전드 은퇴식인데 SSG 선수들 불펜진에서 나오지도 않고 타 팀은 다 나와서 박수 쳐주는데 그래가지고 김광현 선수가 이 나오라고 그때 이제 박경환 이제 이 선수 은퇴식을 하던데 그 이제 KBO 40주년 레전드 그거 하잖아요. 시상식 하잖아요. 그런데 불펜에서 이제 선수들이 안 나오고 있었던 거예요. 그래가지고 이제 김광현 선수가 나와 이렇게 얘기를 했었던 것 같은데 사실 이건 좀 매너잖아요. 기본이잖아요. 이제 상대팀 선수들도 나오는데 이제 우리 팀 특히 이제 뭐 수석 코치도 하셨고 또 이제 감독 등도 하셨고 이런 분이 지금 이제 은퇴식 하는데도 이제 안 나오고 있다는 거는 조금 이제 팬분들이 보시기에도 눈살이 좀 찌푸려지는 그런 장면이었다. 어제 위원님 화난 거 보셨나요? 어제 우리 집사람 화난 건 봤는데 제 화난 건 못 봤어요. 어제 늦게 들어와가지고 많이 화가 나가지고. 그러셨구나. 제보다는 내 가족이 더 중요하니까. 그렇죠. 네, 오늘 그렇습니다. 좀 힘들어요. 그래서 오늘 어제 잠도 못 자고 좀 그랬습니다. 네. 이해하겠습니다. 네. 오늘은 뭐 무슨 얘기를 하시나 했네. 아이씨, 제가 화난 게 뭐가 중요하냐고. 마누라가 지금 화가 나가지고 지금 뭐 뿔이 나가지고 지금 그러고 있는데. 아, 그리고 빨리 들어가실 때 그랬어요. 내가 빨리 들어간 게 걔가 늦게 들어왔어. 저는. 근데 자기 나가 있을 때 좀 이렇게 좀 정리도 좀 해놓고 좀 빨래도 개놓고 좀 그럼 얼마 집안일 좋냐. 좀 해놓고 그래라. 안 해놨다가 또 한 소리 듣고 해가지고 또 딸도 또 공격해. 아 그러니까 좀 하라고 그랬잖아. 아빠는 또 같이 하지 왜. 어제 문 닫고 자꾸 끝에 방에 가가지고 혼자 또 그러고 자고 그러고 아침에 숨소리도 못 내면서 나왔어. 아이고 참. 그래 주말에 또 저거셨네. 이거는 뭐 그냥 이제 그냥 재미있게 어디 있었던 내 얘기를 이제 쓸데없는 얘기를 좀 이렇게 했지만 그 행동 자체가 SSG 선수들이 저거는 잘못된 거지. 그럼요. 저거는 기본인데. 당연한 거지. 아주 매너가 저러면 완전 꽝인 거지. 맞아요. 아니 말이 돼. 그래도 한 팀에서 정말 레전드급으로 활약을 했던 아무리 뭐 예를 들어서 그 코치 시절에 그 지금에 있는 선수들과의 뭐 마찰이 있어서 뭐 싫어할 수도 있다거나 뭐 개인적으로 그런 마음이 있을 수는 있겠지. 그것 때문에 안 나왔다고 뭐 만약에 그렇게 생각합니다면 이거는 진짜 말도 안 되는 거지. 맞습니다. 어린 애도 아니고 기본이니까. 네. 기사에 좀 났나 저게? 뭐 얘기는 나오는 것 같더라고요. 기사에 좀 네. 났어. 기사 한 2,000건은 나야 될 일이야. 그 정도까지. 야구를 잘하고 못하고 뭐 이건 다 개인사야. 네. 잘해서 돈을 많이 벌고 못해서 2군에서 돈 못 벌고 이건 뭐 어떻게 해. 근데 이거는 아닌 거잖아. 그래서 또 저기 팬분들도 뭐라고 하시더라고요. 잘하면서라도 저렇게 하지 못하는 선수들이 또 저렇게 한다고 또 이제 많이 뿌리 나셨던데 이런 부분은 또 이제 김광현 선수 잘 얘기를 했을 테니까 또 다음부터는 또 이런 일이 있지 않았으면 또 좋겠습니다. 만약 우리 때였잖아. 네. 나 SK 시절에 있을 때였으면은 다 그냥 뒤졌어. 네, 다들 아무 생각 없이 불펜에 있었던 것 같은데 아무 생각 없이 또 있으면 어떡합니까? 또 이제 경기에서 이제 또 레전드 은퇴식 하는데 그거는 아무 생각 없이 선수들이 있었다고 해도 홍보팀이든 마케팅팀이든 맞아요. 경기 전에 그러니까 연습할 때 미팅할 때 오늘 뭐 몇 시에 그 설명을 해줘 매니저가 오늘 뭐 어제 2시 경기였잖아. 네. 뭐 1시 50분부터 뭐 그런 행사가 있습니다. 선수들 좀 나와서 도열해 주시고 그렇죠. 설명해 준다고 뭐 설명을 안 한 거지 뭐. 맞습니다. 아테이전 시인이 말씀처럼 아무 생각이 없었다는 게 또 비난의 대상이었던 거죠. 이렇게 얘기를 하셨으니까 또 제가 요 정도에서 좀 정리를 하고 넘어가 보도록 하겠습니다. 자 일단은 뭐 KT 이강철 감독이 또 이례적으로 굉장히 또 뿔내는 모습이 카메라에 잡혔습니다. 이 얘기부터 저희가 해보도록 할 텐데요. 이제 16일이죠. 이제 금요일 날 있었던 일이기는 합니다만 이 심판진 LG전에서 또 아쉬운 경기 운영이 나왔습니다. 저희가 영상 한번 보면서 얘기를 나눠드리도록 하겠습니다. 한번 볼까요? 그라운드가 비 많이 왔고 LG 직원들도 막 3루 쪽에서 잔뜩 나와가지고 이제 스펀지로 물 짜내고 이런 모습이 보였었는데 지금 9시인데 불구하고 지금 3회 말이거든요. 경기 진행은 사실상 저는 이거를 강행하는 것 자체도 사실 좀 이해가 안 갔어요. 그래도 결국은 이제 노게임 선언이 됐습니다. 김철 감독이 지금 심판실 찾아가가지고 소리 들리시죠? 저때도 보면은 소리가 뭐. 네 이제 팬분들도 아마 들으실 거예요. 네. 저희 9시, 8시부터 9시 또 사이에도 또 강한 폭우 예보가 또 있었어. 네. 그거 감안했으면 사실은 비가 처음에 엄청 많이 왔을 때 그때 취소를 했어야지. 그러니까 이거 또 기다렸다가 7시 50분경에 경기 시작했다가
또 이제 경기 진행되다가 또 이제 중단이 됐기 때문에 게다가 이제 KT가 1점 선취점을 낸 상황이었기 때문에 이강철 감독 입장에서 저기 취소돼 아니 잠깐 멈추고 나서 78분인가 79분 만에 재개된 거예요. 네. 계속 이렇게 심판진 앞에서 기다리고 있었는데 이강철 감독이 결국에는 이제 만족할 만한 답변을 이제 듣지 못 이렇게 또 경기 취소되고 말았습니다. 그래서 노게임. 이제 네. 저때 이제 스탑에 내가 방송할 때인데 저걸 이제 설명을 해야 되는데 주위에서 이제 작가들이나 이제 다 그 팀장이나 이래서 저걸 설명을 해야 되는데 이게 이제 나를 쳐다보고서 얘기하는 것 같아 네, 다들. 네. 그러니까 설명 좀 해달라는 얘기죠. 그러니까 이제 경기 때 그럼 저거를 나보고 알아보라는구나. 나 또 눈치가 빨라. 그래서 알았어 기다려봐. 회장님한테 이제 전화해서 어떻게 된 상황이냐, 네. 감독님이 왜 저렇게 뿔이 났냐, 왜 화가 났냐 했더니만 상세히 설명을 해 주시더라고. 설명을 노게임에 대한 설명을 심판진이 나와서 설명을 해주면 지금 상태가 좋지 못하다는 걸 아니까 이해할 수 당연히 있잖아요, 뭐 그죠? 그런데 전광판에 딱 띄워놓고 다 들어가 버리면은 이게 뭐냐 그래가지고 이제 그 설명을 해달라는 의도로 이제 계속 그 심판실 문을 두드린 네네, 거야. 네. 그래서 내가 그래서 이거 한 게 그거야. 문을 안 두드려 어쨌든. 갈비를 두드려요. 끝까지 이제 뭐 그랬던 것 같아. 끝까지 뭐 설명을 해. 근데 이제 뭐 그 기사에는 뭐 설명을 추후에 나와서 설명을 해줬다. 뭐 이렇게 네네. 나오기는 했는데 왜 설명을 왜 안 해줘? 그러니까 지금 뭐 뒤에도 보이시겠습니다만 심판진이 우천 노게임에 대해서 설명할 의무가 없다 이런 얘기를 했습니다. 지금 이거 허운 심판위원장 아니야? 네 맞습니다. 그러니까 LG는 먼저 알려주고 내보냈다고 하던데 KT 무시당한 건가요? 뭐 SH파님께서 얘기를 하셨지만 뭐 무시까지는 뭐 잘 그건 모르겠지만 아닐 거예요. 그러니까 그거는 홈팀한테 이게 알려주고 원정팀한테는 또 왜 알려주지 않느냐 이런 얘기는 뭐 충분히 나올 수는 있을 것 같습니다. 아니 설명할 의무가 없다. 그냥 나와서 설명해주면 안 돼? 그거 그렇게 어려워? 그게? 그냥 나와서 해주면 되잖아. 그쵸. 이거 문 열고 심판실에서 이강철 감독 똑똑 두들기는 이 망까지 거리가 3m야. 3m. 그거 3m 그거 좀 나오면 안 돼? 그러니까 이걸 왜 얘기를 안 해줬을까? 이게 사실 보통 우천 노게임 결정되면은 심판진 양쪽 사령탑과 미리 얘기 나누고 좀 규정에는 없습니다만 현장에서 지켜져 온 일종의 뭐 관습법 같은 느낌이라고 하더라고요. 보면은 꼭 이게 심판들이 그런 건 있어. 나는 이제 그건 좀 불만이야. 네. 이게 본인들끼리 너무 이게 단단해서 그런지는 모르겠지만 뭔가 잘 인정을 안 하려고 하는 그게 좀 강하다는 느낌. 상희 넌 안 받니? 그렇죠. 있죠. 심판들이 그냥 내 실수를 인정하면 되고 그럼 다 이해를 해주고 이거 같은 경우에도 감독한테 가서 뭐 설명을 해주면 지금 그라운드 상황이 뭐 이러니까 설명을 해주면 네. 이게 왜 심판한테 이걸 따지냐면 경기 그 우천 취소 여부는 경기가 시작되기 전에는 경기 감독관이 책임을 져야 되는 거고 네. 경기가 시작된 이후는 심판들이 판단을 하는 거야. 음. 그러니까 심판한테 어필을 하는 거거든. 나 같으면은 그냥 가서 뭐 팀장급이나 아니면은 대기심이 또 있단 말이야. 그래, 자 비를 맞고 심판 그 뭐냐 심판을 봐서 힘들어. 네. 피곤해서 나오기 싫었어. 오케이 좋다 내가 거기까지. 그러면 대기심은 거기서 쉬고 있다고. 쉬고 있다고. 대기심이 나와서 얘기를 해주면 되잖아. 네. 하는 일이 대기심은 바뀌지 않으면 그냥 심판실에 앉아가지고 뭐 대기하는 거야 말 그대로. 그러니까 예비 병력이잖아요, 그렇지. 사실은 그죠? 네. 근데 그 5명이 도는 거야. 6경기를 가지고 하루씩 쉬면서 이렇게 돌아가면서 하거든. 왜 이런 걸로 자꾸 이렇게 이슈를 만들 필요가 굳이 있을까? 좀 나는 그런 생각이 좀 드네요. 아 그렇습니다. 지금 사실은 이제 경기 시작 자체도 저는 이 경기가 사실 시작됐다는 것 자체도 사실은 이해가 안 갔던 게 제가 이날에 이제 또 외출하고 또 이제 일 보고 가는 길에 갑자기 비가 싹 쏟아져가지고 야, 이거 야구 못 하겠는데 그 생각을 했거든요. 잠실에 가신 분들도 비가 너무 많이 와서 이거는 기다리는 것도 사실은 팬분들도 힘들잖아요. 이제 게다가 이제 앞으로 뭐 레이더나 이 기상 레이더나 이런 거 봤을 때 또다시 비가 올 가능성이 계속 있었는데도 불구하고 일단 1번 강행한 것조차 이해가 안 되고 2번 중단이 됐을 때 사실 양쪽 사령탑 특히 이제 KT 같은 경우에는 뭐 웨스 벤자민 선수가 1회 원아웃만 잡고 내려간 다음에 이제 배재정 선수가 29 이상 던졌으니까 사실 투수진에 있어서도 소모값이 있었던 거기 때문에 사실은 좀 KT 입장에서는 좀 답답한 좀 아쉬운 그런 이제 결정이었지 않나라는 생각이 좀 드는 것 같습니다. 이게
만약에 진짜 뭐 정확한 팩트는 모르겠지만 LG는 얘기를 해주고 KT만 얘기를 안 해줬다. 나는 그거는 아니라고 봐. 그렇지는 않을 거야. 그건 말도 안 되는 얘기고. 그럴 이유도 사실은 없고. 그렇지. 네. 뭐 LG에서 뭘 잘해가지고 뭐 잘 보여서 뭐 있어. 그건 뭐 말이 안 되는 얘기고. 양 팀 모두 그냥 LG는 그거에 대해서 그냥 무던하게 됐다. 네. 오히려 왜냐 그러면 지고 있던 경기였기 때문에 땡큐 빨리 들어가자 뭐 이렇게 됐을 그쵸. 수도 있는 그건 거고. 뭐 그럴 수 있는 거고 당연히. 네. 이제 KT 입장에서 그리고 또 그동안의 뭐 심판 판정이라든지 이런 것들이 이제 쌓인나 뭐지 이제 이날 또 폭발했을 수도 있는 거고. 그쵸. 10개 구단에서 사실 심판 판정 마음에 들어 하는 데가 어디 있겠습니까? 야구뿐만이 아니라 심판 판정 마음에 들어하는 종목은 아무것도 없는 것 같아. 맞습니다. 그래서 네. 나중에 뭐 심판한다고 하면은 때려 말리십시오. 자식들 심판 본다고 하면 나부터 그럴 테니까. 알겠습니다. 네. 이강철 감독의 항의 사실은 뭐 아까 이제 이 채팅창에서도 그런 의미가 얘기들이 있었는데 그래도 이렇게 뭐 반말로 하는 게 좀 아니지 않냐 이렇게 얘기하시는 분들도 물론 있으셨습니다만 사실 평소에 이강철 감독이 굉장히 또 젠틀하신 분이잖아요. 이제 뭐 그라운드의 신사다 뭐 이런 얘기를 들으시는 분인 만큼 얼마나 또 이제 답답하고 화가 났으면 저랬을까라는 의견들도 또 채팅창에 많이 있습니다. 거의 다 되고 또 좀 그렇죠. 자 봐봐. 설명해 주세요. 나오세요. 잠깐 이건 옛날 국정농단 그거 같은데. 무슨 소리야? 하여튼. 그러니까 여튼 존칭보다는 야, 나와! 진짜 뭐 이러면서 저럴 땐 저러면은, 진짜 네. 이런 리얼함을 더 오히려 시청자들은 들을 때 좀 그 시원시원함이 있을 수도 있어. 물론 뭐 존칭을 안 쓰면 안 되지만 좀 그런 거지. 또 보니까 뭐 설명하라고 나오라고 뭐 그래도 육두문자는 안 썼잖아. 그러니까요. 뭐 진짜 그럼 됐어. 저렇게 화난 것도 처음 본다고 얘기하시는 분들도 계신 만큼 참 이 지금 사실 KT 같은 입장에서도 KT 입장에서 지금 키움과 2경기 차이니까 3위냐 4위냐 이 어디서 시작하냐는 건 사실 차이가 좀 너무 있죠. 크다, 너무 이 커요. 와일드카드전에서 기아든지 뭐 다른 이제 5위로 이 포스트 시즌 온 팀과 한 경기를 더 하느냐 마느냐 차이기 때문에 그러니까 5위로 시즌을 마무리하면 사실 한국 시리즈까지 가기 힘들다는 생각을 해. 그래서 4위냐 3위냐가 진짜 제일 큰 거야. 그렇죠. 그리고 1위냐 2위냐가 큰 거고. 그러니까 KT는 아직까지 기회가 있으니까. 그렇죠. 맞습니다. 안치홍 의원님의 이 말에 동감입니다. 인정하면 되는데 외면해버리고 하니 심판에 대한 신뢰가 떨어지는 것 같다. 그러니까 최근에는 제가 최근에도 한 며칠 전인가 어제였나 그제였나 그 심판이 또 콜에 대해서 또 본인이 정정한 그 사례가 나오긴 했어요. 이게 최근에는 좀 KBO에서도 이런 모습이 자주 나오긴 하는데 그럴 때마다 이제 팬분들이 얘기하시는 게 애초에 판정을 잘하면 되지 이런 얘기들도 하시고 또 이 심판 판정에 대해서 신뢰가 계속해서 올라가지 않는 게 이런 소통이 없는 모습, 불통의 모습 뭐 이런 것 때문이 아닐까라는 또 생각이 좀 듭니다. 나오세요가 그게 국정농단이 아니에요. 내가 생각해 보니까 옛날 그 뭐야? 기장 군수님이 네. 사과하세요. 이게 있어. 몰라요 뭔지. 이게 지금 다 모르시는 것 같은데. 아니 그거 이따 끝나고 내가 보여줄게. 그거 진짜 대박. 아 자기만 하는 얘기에. 진짜. 그리고 또 그러네요. 네. 그 인정하는 게 인정하면 다 된다는 게 네. 이 부부 싸움을 자주 하다 보면 또 그것도 그래요? 네. 누구 한 얘기 좀 사람이 해주세요. 누구 한 사람이 인정해. 네. 여보 미안해. 내가 사과 먼저 하고. 그러면은 싹 음. 거기다 대고 안 따져. 누가 서로 사과 안 하고 누가 이기네 뭐 그 이겨봐 뭐 하냐고. 그쵸. 그렇지? 네. 그러니까 이제 뭐 하여튼 뭐 그거야. 잡담 방송 지금 잡담 방송 또 얘기하고 있습니다. 근데 그 여기서 말해도 되냐고. 잡담 방송 누구야? 누가 썼어? 잡담 방송. 위에 아까 나왔었어요. 네. 하여튼 뭐 그렇네요. 뭐 심판실 가서 한 번씩 발차고 하신 분들 좀 있지 않나 이렇게 남상규님도 얘기를 하셨는데 이 심판 판정에 항의하고 뭐 기록실 뭐 이런 얘기도 있었고 심판실 뭐 이런 얘기도 나오는데 어쨌든 참 이런 모습은 좀 안 나와야 될 그런 장면이기는 하죠. 여러 가지로 뭐 그렇습니다. 주심들이 계속 포스트 프레이밍에 속는 게 문제다 이런 얘기 하셨는데 프레이밍 같은 거는 이제는 사실 뭐 미트질이라고 예전에는 했잖아요. 근데 그거는 이제 포수의 능력이라고 이제는 얘기가 어느 정도 나오는 문제라 뭐 그거를 또 문제라고 하면은 조금 좀 그렇습니다. 어떻게 볼 판정 이런 것들도 다 보기가 그러니까 정확하게 보기가 또 어려우니까 뭐 미트질을 안 했는데 프레이밍을 안 했는데도 뭐 잘못 본다 이런 거는 좀 문제가 있긴 하겠습니다. 프레이밍을 하는 나라는 거의 KBO 리그 우리나라밖에 없지 않니? 아니에요. 무슨 말씀이세요? 네.
미국도 그냥 공 오는 대로 받아. 아니에요. 그게 이게 포수 프레이밍이 뭐 이게 뭐 포수 프레이밍으로 몇 점을 이제 막아내면은 또 그게 온전히 고스란히 또 포수의 능력으로 이제 들어가서 훨씬 이제 해외는 우리나라보다 그런 거 측정이 또 잘 되어 있기는 합니다. 그러니까 이게 속는 게 문제다. 이게 이렇게 생각하시는 분들도 계시구나. 하여튼 이제 지금은 이제 프레이밍도 포수의 능력치라고 이제 생각하는 게 사실 좀 심판이 그렇습니다. 프레이밍을 보면서 콜을 하지는 않는데 어차피 공 오는 게 보이기 때문에 자기 스트라이크 존이 어차피 있기 때문에 그거에 대해서 속아가지고 볼을 스트라이크 또는 스트라이크를 볼을 준다는 거는 아닌 것 같아. 나는. 아 그래요. 나는 생각이 달라. 프레이밍. 공이나 똑바로 잡으라 그래. 공이나. 내가 우리나라처럼 저 뭐냐 공 많이 놓치는 경우가 어디 있어? 어? 그럼 이거 하지 말고 그냥 오는 대로 밀리지만 않게끔만 잡아. 투수들 다 그래. 네. 다 그래. 이게 그 덮밥이라는 얘기 하잖아요. 이게 공 받을 때 이 밑으로 내려오는 공을 이게 스트라이크 존에 들어오더라도 이렇게 덮어서 받으면은 존 바깥에서 잡은 것처럼 이제 보이니까 그거는 화면에서만 그렇게 보이는 거지. 네. 심판한테는 눈속임도 안 되는 공들이야. 아 그런가? 이렇게 공이 이미 여기 왔는데 이렇게 했어. 잡았어. 이렇게 했어. 그럼 이거 속이려고 여기서 잡았다는 것처럼 보이려고 하는 거야. 네네네. 공은 이미 일로 와. 여기 온단 말이야. 그래서 그거에 속지는 않아. 그렇다고 합니다. 않아. 네네네. 애초에 볼인 볼을 스트라이크로 만드는 게 좀 애매한 거를 또 이제 넣어가지고 또 이 시도를 하는 거기 때문에 뭐 그런 부분에 있어서는 차이가 좀 있을 것 같습니다. 체크 스윙 판정할 때 우타자는 1루심, 좌타자는 3루심한테 물어보는데 주심이 선언하는 이유는 뭘까요? 측면에서 보는 게 더 편할 텐데 이런 얘기. 주심이 자기가 확신이 있으면 콜을 먼저 내리죠. 우선권이 주심한테 있으니까. 주심도 보기 어렵다고 판단을 하면은 포수가 1루심 또는 이 양 선심한테 이렇게 콜을 요청을 했을 때 주심도 같이 해줘요. 자기도 정확히 애매할 때는. 근데 본인이 확실하다고 싶을 때는 포수가 양 선심한테 물어봤을 때 네. 뒤에서 이미 콜을 해요. 야 놀았어 스트라이크 이렇게 놀았어 하면서 이렇게. 서로 이제 해줘요. 도움을 받는 거인 거죠, 그렇죠? 네, 맞습니다. 근데 네. 뭐 물어보면 뭐해? 여기 저쪽에서도 오심을 하고 있는. 그니까 맞습니다. 네. 오심도 경기의 일부분이다. 그걸 가지고 너무 일방적으로 당한 팀만 있는 거는 아니잖아요. 그렇죠. 뭐 다 이게 뭐 좀 아까운 그런 판정이 나올 때도 있고 오히려 뭐 땡큐인 판정이 또 나올 때도 있고 하는 거니까. 그래요. 나동님이 야간 경기나 돔구장에서 선글라스 쓰고 심판하는 거는 어떻게 생각하시냐고 또 질문을 하시네요. 제가 그 방송 때도 몇 번 얘기했어요. 네. 저 왜 끼고 있냐고. 잘 안 볼 텐데. 렌즈가 들어가도 이미 좀 어두운데 자꾸 나는 감독들도 저거 왜 끼고 있는지 몰라. 왜 뭐 눈을 뭐 보여주면 뭐 폐가 뭐 보여? 똑바로 이게 볼 수가 있나? 어두운데 사실. 야 선수가 야구하지 무슨 감독 코치가 야구해? 라이트 때문에 그런 거. 그러니까 이 야수들 나가 있는 야수들이야 이제 뭐 그 라이트 안에 들어가면 이제 공 보기가 어려우니까 뭐 그럴 수는 있겠습니다만 뭐 코칭 스태프나 아니면은 이제 심판분들이 쓰시는 거는 약간 좀 뭐라 해야 될까? 야간 경기 때는 좀 이해가 안 갈 때가 있긴 하죠. 이렇게 그 밝은 렌즈가 있어요. 네. 야간에도 밝게 보이는 그 렌즈 자체가 약간 노란 색깔 이런 것들은 그런 거를 끼면은 좀 더 뭐 밝아 보이게 하기 위한 걸로 이해가 되는데 시꺼먼 거 낮에 끼는 거 그거를 그거 끼고 있으면은 나는 그 생각을 했어. 저기 업체랑 그 무슨 계약 조건에 저게 들어가 있나? 표정을 안 읽히려는 그게 아니냐. 표정을 왜 흔들리는 눈빛을 가리기 위한. 그걸 무슨 표정 같은 소리를 하고 있어. 중계 카메라 피하려고 여러 가지 의견들을 내주시고 계시는데 난 공감하기 좀 어렵습니다. 난 진짜 이해 안 돼, 진짜. 그렇다고 끼고 있는지. 네. 자, 그럼 저희가 이제 두 번째 주제로 한번 넘어가 보도록 하겠습니다. 동동님이 채팅 좋은데 너무 지금 도배하시면 저희가 이게 채팅 보기가 어려워요. 지금 톡수 500까지 화이팅 이러면서 지금 많이 올려주고 계시지만 저희도 어쨌든 채팅창 보고 소통을 하기 위해서는 조금 자제를 부탁드리도록 하겠습니다. 표정 안 들키려고 쓴다 뭐 이런 얘기 또 해주고 계시는데 조금 이해하기는 어려운 그런 얘기인 것 같긴 하네요. 자, 어제 경기 이제 SSG와 두산의 경기 이 진짜 난타전 끝에 14대13 SSG가 간신히 또 승리를 거뒀습니다. 뭐 이제 대역전극이라고 할 수는 있겠습니다만 양팀 5회까지 3대3 팽팽하게 이어가다가 경기가 뭐 엎치락뒤치락 정말 좀 이 어지러운 경기기는 했습니다. 오태곤 선수의 끝내기 홈런으로 SSG가 승리를
거두기는 했는데 과정에서 좀 아쉬운 장면들이 있었다 말씀을 드리는 것 같습니다. 어제 경기 좀 문제점 몇 가지 좀 정리를 해봤는데요. 어제 선발 이 폰트 선수가 6실점을 했는데 예전과 같은 모습이 좀 보이지 않는다. 좀 이제 하락세다 이런 얘기를 하시는 분들도 계시고 이 불펜 김택형 선수의 불안감 뭐 피홈런까지도 또 허용을 했기 때문에 이런 얘기 나올 수 있죠. 그리고 이제 마무리로 택한 문승원 선수 또다시 0.2이닝 동안 5피안타 4실점으로 부진했다는 점 여러 가지로 지금 또 꼽아볼 수 있을 것 같습니다. 어제 승리했지만 불안점을 노출을 했다 이런 부분 어떻게 보십니까? 김원현 감독도 투수 교체 타이밍까지도 얘기가 나오네요. 이게 뭐 결과론적인 얘기지. 음. 결과론적인 얘기인데 투수 교체 타이밍은 그거는 뭐 예를 들어서 무슨 뭐 감독 할아버지가 와도 힘든 문제야. 뭐 그렇죠, 당연히. 네. 그거는 근데 이제 일단은 뭐 선수들의 자존심, 자존심 이런 것도 감독 입장에서는 생각을 해주는 게 나는 맞다고 봐. 뭐 보직과 관련한 그런 그러니까 뭐 부분이죠. 예를 들어서 문승원이가 이제 마무리야. 이제 9회 돼가지고 딱 올렸어. 아니 저 문승원이 아니라 도상현이 네. 올라갔어. 근데 선두 타자 딱 나갔어. 음. 근데 불펜을 보니까 팔을 풀고 있어. 아씨, 나 지금 이제 선두 타자 내보낸 건데 벌써 바꾸려고 저를 준비 중이네. 이제 선수 입장이라면. 그렇지. 선수 입장에서 하는 얘기. 그런 게 있거든. 진짜로. 그런 게 있거든. 그리고 또 뭐, 야수들도 마찬가지야. 야수들도 한 5회 6회 됐는데 이미 옆에서 어떤 야수가 팔을 풀어. 그럼 바뀌나 보구나. 뭐 실책 한번 했는데 바로 이제 교체한다 그러면은 또 좀 속이 상할 수는 있겠습니다. 속이 그냥 속 터지지 진짜. 네. 속 터지지 진짜. 그러니까 감독은 그런 것들까지도 신경을 씁니다. 근데 이제 팬들은 이기는 쪽에 포커스를 맞춰서 경기를 보시기 때문에 좀 이해가 안 될 수도 있으실 거예요. 네. 팬 입장에서는. 근데 문승원 같은 경우는 얼마 전에 한번 털렸던 적이 있었잖아요. 그렇죠. 롯데 그러니까 부산에서 며칠 가지도 않았는데 또 이렇게 완전 맞습니다. 난타가 당하는. 맞습니다. 이제는 뭐 오늘 내일 아마 코칭 스태프 회의 아마 하지 않겠나? 그러니까 선수 본인도 조금 이제 납득을 해야 되는 그런 상황까지는 온 것 같아요. 그러니까 지금 도대체 왜 서진용 선수 안 썼는지 이해가 안 간다. 내가 진짜 SSG 팬이다님께서도 얘기를 하셨고 도대체 김원영 감독은 저번 롯데전부터 문승원 선수 왜 이렇게 믿는 걸까요? 맞으면 바꿔야지 이길 경기에도 확실히 잡아야 되는데 어제 경기는 진짜 다행히 이기기는 했지만 뭐 이겼으니까 이게 뭐 해프닝으로 넘어갈 수는 있겠습니다만 이 보직과 관련해서는 좀 변경점이 있어야 되지 않을까 이런 얘기들도 계속 하고 계시는 것 정중희님 같네요. 이태양 왜 안 써요? 뭐 이런 거. 이제 이태양이 이제 한 2경기 말아먹으면 또 저렇게 말씀 못 하시는 거지. 뭐 당연히 뭐 그렇겠습니다만 지금 이제 문승원 선수가 너무 좋지 못하기 때문에 대안 여러 가지 선수들 써봐야 되는 게 아니냐 이런 얘기 합니다. SSG 지금 미들 불펜이 없는 게 현실이라 김원영 감독 욕하기가 좀 뭐하네요. 이런 얘기도 있었고요. 또 이태양 선수는 전날 홈런 맞은 선수에 있어서 또 쓸 수가 없었다. 뭐 이런 의견까지도 참 이게 투수 운영이라는 게 이렇다 보니까 여러 가지로 얽혀 있는 게 많아서 참 기용엔 어려움이 항상 따르는 것 같습니다. 그러면 지금 이제 SSG 팬들 올 시즌 만약에 뭐 우승을 할지 어떻게 될지 뭐 결과는 우리가 모르지만 방법은 하나예요. 쇼핑이야. 네. FA 선수 중간에 있나? 올해는 좀 그렇고 아니면은 정말 필요하면 트레이드를 해오든지. 뭐 그렇게 움직여야지. 뭐. 그렇죠. 그러니까 이제 트레이드 데드라인 때 불펜 보강이 좀 필요하지 않을까 했습니다만 일단은 쭉 갔는데 이게 후반기 막판에 또 이렇게 또 발목을 잡으려는 모습이 또 보이고 있는 것 같습니다. 완도콩님, 이것도 저는 근데 공감을 합니다. 찝찝한 감은 있는데 이겨도 웃지 못한이란 제목은 아닌 것 같아요. 오히려 타격에 문제가 많았었던 팀이라 어제 경기는 8대3을 뒤집은 저력을 보여준 거라 긍정 요소도 보인다. 이런 말씀하셨습니다. 틀린 얘기 아니죠. 이제 홈런 5개? 두산이 4개? 네. 총 9개 홈런? 야, 어제 진짜 뭐 불펜의 뭐 문제도 물론 있겠지만 진짜로 그 완두콩님의 얘기가 나는 귀에 탁 들어오네. 그러네요, 맞습니다. 사실 근데 지금 또 폰트 선수에 대해서 걱정하시는 분들 많습니다. 뭐 삼성사랑님이 수아레즈 선수랑 또 구위가 비슷했던 폰트인데 지금 이제 피홈런이 굉장히 또 많이 늘어났다는 점을 지적을 해주셨어요. 어떻게 보십니까? 글쎄요, 그 출발부터 거의 전반기까지는 뭐 거의 넘사벽이었고 근데 구속이 떨어지거나 그런 느낌은 없어요. 그러니까 구속은 어차피 뭐 우리가 눈으로 보여지는 거니까 네.
9위도 나쁘지는 않다라고 얘기를 해요. 9위도 괜찮다고 하는데 그러면 뭐 방법은 그거 하나죠. 그동안에 그러니까 폰트가 좋았을 때는 오히려 상대팀 선수들의 타격 컨디션이 많이 떨어져 있을 때였고 지금은 이제 선수들은 몸은 지쳐 있지만 어떠한 타격 사이클 자체는 이제 적응이 완전히 마친 상태니까 그런 시점에서 지금 폰트한테는 좀 난타당하는 경기들이 점점 늘어나고 있는 것 같아요. 뭐 체력적인 부담 뭐 이런 거는 좀 어떻게 생각하세요? 체력적인 거는 9위에서 확 눈에 띄어. 그리고 그걸 가장 정확하게 알 수 있는 거는 포수야. 공을 네, 받으니까. 재원이랑도 저번 주인가에 한번 통화했었는데 광현이하고 폰트는 9위나 이런 것들 뭐 노경은 전체적인 선수들이 9위 자체에는 문제가 없다는 얘기를 해요. 하다 보면 또 근데 또 이렇게 얘기하면 이재원 네가 뭘 안다고 또 뭐 그렇게 뭐 다실 게 뭐 뻔하지만 그냥 재원이랑 받는 선수가 또 제일 잘 알겠죠. 네. 얘기 나눴던 거를 이렇게 좀 정보를 좀 드리는 겁니다. 그렇습니다. 네. 뭐 폰트 선수도 원래부터 선발은 아니어서 지금쯤 오면 힘든 게 이해가 가죠 하셨는데 뭐 미국에서는 뭐 메이저리그에서 뛸 때는 이제 롱릴리프로 뛰긴 했었습니다만 이제 한국에 온 지도 이제 2시즌째이기 때문에 뭐 이 정도면 또 선발로 어느 정도 좀 정착을 했다고 봐야 되지 않을까 싶은 생각도 조금 듭니다. 그리고 지금 SSG 랜더스 2군에 있는 서동민 선수도 평균 자책점 낮은 선수인데 왜 안 올리는 건지 궁금하다. 왜 2군에 있는 선수 활용 안 하냐. 뭐 이런 얘기를 하시는데 사실은 이게 저희가 뭐 이 하위권 팀 뭐 예를 들어서 뭐 하나이글스라든지 이런 팀을 다룰 때는 뭐 2군에 있는 선수 다 올려서 한번 써봐야 된다 이렇게 말씀을 하셨지만 지금 1위 달리고 있는 팀에 2군에 뛰는 선수들이 올라올 수 있는 자리가 있을까요? 어떻게 생각하세요? 부진하다면은 그러니까 1군이 잘 나가고는 있는데 1군이 전체적으로 이제 팀 순위가 1등이니까 잘 나가고는 있는데 내부적으로 하나하나 살펴보면은 사실 공백이나 부진한 포지션들이 있단 말이지. 그러겠죠. 네. 그런 포지션들은 바꿔줘야지. 바꿔줘야 돼. 그리고 퓨처스에 있는 선수들은 매일 1군 경기를 모니터링을 하고 또 어떤 선수가 부진한지 이런 것 부진한지 잘한 것보다 부진했는지를 확인을 해. 그래야 그게 나랑 같은 해당 포지션의 선수가 부진하다면은 조금씩 희망이 생기거든. 아하, 혹시나 언제 나한테도, 올라올지도 모른다. 혹시나 나한테도 이런 기회가 생기거든. 그래서 좀 부진한 포지션들이 있으면은 뭐 좀 과감하게 퓨처스리그 선수들을 기용을 하는 것도 네. 나쁘지 않다고 봅니다. 진짜. 그렇습니다. 네. 어쨌든 뭐 SSG 랜더스는 어제 경기 또 다행히 이겼기 때문에 또 여러 가지로 또 뭐 불안점을 또 얘기를 할 수는 있겠지만 그래도 이긴 게 뭐 장땡 아니겠습니까? 장땡. 지금이야말로 이긴 게 장땡이다. 맞습니다. 지금은. 이 정도로 또 정리할 수 있을 것 같습니다. 어제 이긴 경기를 주제로 하는 것보다 기아가 더 걱정이다. 아테이전 씨님 말씀을 하셨는데 아마 이제 저희가 내일 이제 브런치 방송에서는 기아 타이거즈 좀 다루게 되지 않을까 생각이 좀 들어요. 어떡합니까, 위원님? 이거 계속 쭉쭉 떨어지고 있거든요. 7연패야 지금? 지금 7연패입니다. 와. 오 마이 갓. 최근 10경기가 3연승을 하다가 7연패를 당한 거네. 그러네요. 딱 보니까. 3승 하다가 7패 쭉 내려가고 있는 모습. 참. 그러니까 저희가 계속 말씀드리는 게 이 연패, 이 순위 싸움은 연패하지 않는 거, 연승하는 거, 뭐 이런 것들이 참 중요하다 말씀을 드렸는데 기아 타이거즈 이거 어찌 좋습니까? 계속 흐름이 안 좋아요. 야, 이거 7연패 긴 연패야 지금. 글쎄 지금 기아가 쉽지 않을 수도 있는데 반대로 보면은 끝까지 재미있을 것 같긴 해. 네. 그 기아가 이렇게 좀 빈틈을 내주면서 좀 이 순위 싸움에 있어서는 좀 다시 뭐 활기가 도는 것 같긴 한데 기아 팬분들은 진짜 지금 속 타실 거거든요. 속하지. 네. 완전 열받지. 내 주위에도 지금 기아 팬들 많은데. 게다가 지금 또 다음 주에 NC와의 또 3연전이 있대요. 야, 이러면은 지금 재미는 있겠다. 분위기 상으로 참 쉽지가 않을 것 같긴 합니다. 지금 그렇지. 볼까요? 기아 뭐 롯데랑도 또 이제 예고가 되어 있고 또 보면은 기아 삼성도 있고 기아 NC도 있고 야 기아가 다 진짜 경쟁팀이네 지금. 경쟁팀이랑 붙거든요. 지금 당장 또 내일은 LG랑 또 붙습니다. LG랑 또 2연전, NC랑 또 3연전, 삼성이랑 또 한 경기 하고 또 이제 휴식을 있다가 이렇게 하는 이 흐름을 또 반드시 끊어야 될 것 같은데 참 쉽지는 않아 보이긴 합니다. 6위 NC랑 1.5경기까지 줄어들었다. 가을 야구 결정전이다. 자, 다음 주 이 9월 말이 기아 타이거즈에게는 참 중요한 그런 경기가 되지 않을까 또 생각이 좀 듭니다. 박진만 감독 선수라면 그라운드에서 매 순간 긴장하고 집중해야 하는 게 기본이라고 강조를 한다. 연봉이나 성적, 연차에 상관없이 느슨한 플레이를 보이면 경기 중에 고쳐야 한다. 뭐 이런 얘기를 했다고 하는데 이런 부분은 뭐 모든 선수들에게 삼성이 또
특히 얘기야. 또 잘 나가는 점이라고 또 그럼, 짚어주신 것 똑같아, 같습니다. 똑같아. 그럼 당연하지. 안희원님 근데 어제 롯데 KT 경기 6회 초에 그 진루방에 맞냐고 어떻게 생각하시냐고 아까부터 톨미님 좀 질문하시는데 이 경기 보셨나요? 아니요. 못 봤어요. 요거는 이제 못 보셔가지고 네, 못 저희가 또 봤어요. 대답하기가 못 좀 봤어요. 어렵습니다. 네. 하여튼 뭐 그렇다고 하네요. 그리고 드래프트 선수 중 안현서 선수 폼을 보니까 일반 피칭이랑 퀵모션 차이가 많이 나더라고요. 주자 내보냈을 때 더 잘 던지는 선수들은 퀵모션이 좋아서 그런 건가요? 이렇게 또 질문, 요거까지 또 하나 소개를 해보도록 하죠. 잠깐만요. 이게 무슨 말이야? 무슨 말이지? 안현서 선수form을 보는데 일반 피칭이랑 퀵모션이랑 차이가 많이 나더라고요. 주자 내보냈을 때 더 잘 던지는 투수들은 퀵모션이 좋아서 그럴까요? 주자가 나가 있는데 잘 던지는 이유가 퀵모션이 좋아서일까요?라는 질문. 그쵸. 앞에 거는 그렇게 사실 저거고. 예. 글쎄요. 그만할까요? 아니 내가 잘 몰라서 아, 그래요? 하기 그러니까 이게 싫어서가 아니고 여러 가지 이유가 있지 않을까요? 뭐 이제 뭐 주자가 나갔을 때 더 잘하는 선수들은 뭐 오히려 뭐 심장이 더 큰 선수일 수도 있고. 뭐 그럼 위기적으로 저런 등장할 수도 선수들은 있고. 주자 나갔을 때 하면은 선발로 던질 필요가 없지. 저런 선수들은 중간에 기용을 하는 게 맞는 거죠. 그쵸. 시작이랑 딱 잘 맞는 옷이지. 저것만 원인이라고는 하기가 어려울 것 같아요. 아니 그리고 뭐 더 나갔을 때 더 잘 던지는 선수 뭐 일부러 깔아놓고 시작할 수는 없는 거 아니겠습니까? 그렇기 때문에 크게 연관은 저는 없을 것 같다고 생각을 하기는 하는데 위원님은 어떻게 생각하세요? 좀 어려운 질문이네. 음. 어려운 질문이네요, 진짜. 주자 나갔을 때. 그러니까 보통은 이제 주자 없을 때도 잘 던지는 선수들이 많기 때문에 궁금해하시는 것 같은데 아니야, 주자는 무조건 내보내. 볼넷으로. 아 볼넷으로 우리나라 KBO 리그는 아 왜 그래요? 아니 맞잖아. 아 그래도 아닌 선수들도 또 있잖아요. 하여튼 그러네요. 네. 오케이. 어쨌든 뭐 여러 가지로 또 저희가 또 내일 방송에도 또 지금 순위 싸움이 치열하기 때문에 이런저런 얘기를 또 다뤄드릴 수 있을 것 같습니다. 뭐 일반 피칭 와인드업이라면 당연히 뭐 폼은 차이가 날 것이고 근데 제가 그런 선수들 얘기를 들어본 적은 있어요. 오히려 이제 퀵모션일 때 더 이 밸런스가 잘 맞아서 주자가 없을 때에도 퀵모션으로 던지는 선수들이 있는 거는 알거든요. 그게 바뀐 거죠. 예전에는 전부 주자가 없으면 의무적으로 거의 그냥 와인드업을 했어. 근데 그걸 못 찾아줬던 거지. 근데 지금은 이제 주자가 있을 때 없을 때 똑같이 그냥 던지는 선수들이 경우들이 그 밸런스를 유지하기 위해서. 아무래도 이렇게 던지는 자세하고 그냥 여기에서 던지는 자세하고는 차이가 있으니까 똑같은 폼을 유지하려고 이 세포이션 동작에서 주자 없을 때도 던지는 선수들이 이제 많이 늘어났죠. 그렇습니다. 뭐 이거는 이제 코칭 스타일이나 아니면 선수들도 이제 본인의 몸에 맞는 이 투구 폼을 더 찾는 과정이다 보니까 뭐 달라질 수도 있다고 생각을 합니다. 어쨌든 뭐 저희가 이렇게 해가지고 저희 오늘도 한 40분 정도 얘기를 나눠봤는데 또 내일 화요일이잖아요. 또 내일은 또 이제 이 경기가 있는 날이기 때문에 내일은 더 많은 이야기를 저희가 또 나눠드릴 수 있을 것 같습니다. 오늘 제가 뭐 채팅창에서 질문을 꽤 여러 개 받은 것 같은데 좀 못 받아들인 이 소화를 하지 못한 질문들은 또 내일 한번 다시 또 질문해 주시면 제가 또 얘기를 나눠드릴 수 있도록 하겠습니다. 자 그러면 저희는 또 내일 다시 이제 돌아오겠다는 말씀 전해드리면서 오늘 방송은 좀 여기서 마무리를 지어보도록 하겠습니다. 저희는 내일 다시 돌아오도록 할게요. 지금까지 시청해주신 분들 모두 감사합니다. 고맙습니다.